係5。好，嚟日起步嘅時候，金髮盛世又係最快閘㗎。內欄北地烈馬走咗上嚟帶翻頭啦，標誌第3位開心。後邊4隻博愛先鋒天天有福啊，後邊2匹至善思源同埋傲然嚟㗎。入正最後直路啦，北地烈馬有少少揈咗出嚟，仲有半個馬位嘅優勢，響佢外邊追佢嘅馬有標誌啦，出邊金髮盛世咧，外邊位置紅前道啊，原欄追上嚟，仲有呢隻解馬，馬林中間天天有福同埋博愛先鋒添啊，最後50米北地烈馬佔先，天天有福過咗佢，中間仲有博愛先鋒。外邊金髮盛世贏馬嗰匹埋邊，天天有福啊！黃衫嘅中間大面箍藍衫博愛先鋒外邊，仲有隻金髮盛世。臨尾北地烈馬有少少力弱啊！結果今早賽事天天有福響埋邊，似乎係佔先㗎啦。博愛先鋒一路都追緊佢藍衫嘅，外邊有金髮盛世，中間北地烈馬。好啦，搏入邊贏馬